สวัสดีครับพ่อแม่พี่น้องนะครับ FC ช่องลูกข้าวเหนียวเสียวอีสานทุกท่านครับพี่น้อง EP นี้นะครับผมพาพี่พาน้อง FC ทุกท่าน มาเปิดราคาหน้าคอกครับพี่น้อง มาเบิ่งของดีงัวใหญ่คอกห้อยไวกิ้งครับพี่น้อง อำเภอนามน จังหวัดกาฬสินธุ์นะครับ มื้อนี้นะครับมีของดีไซส์ใหญ่บิ๊กเบิ้มมาฝากพี่ฝากน้องเฮา สำหรับไผชอบพันธุกรรมสไตล์ลูกกระทบ เทาโบดเฟรมใหญ่ๆ แม่ลูกหล่อๆ อนาคตเป็นพ่อพันธุ์ก็ได้นะครับ สายขุนก็ถูกใจแน่นอนครับพี่น้อง มื้อนี้มาอยู่กับห้อยไวกิ้ง เดี๋ยวทักทายกับอ้ายเพิ่นจักหน่อยนะครับผม สวัสดีครับ สวัสดีครับผม เอา มื้อนี้มีจักตัวครับอ้าย มื้อนี้ ตอนนี้มีอยู่สี่แม่ท้องครับ อนาคตพ่อพันธุ์เต็มเทปเลยครับ ครับผม เอานะครับ ท้องนี่ตัวท้องทุกตัวเรียบร้อยแล้วนะครับ แม่นครับ ผม ท้องแก่ๆ เลยครับ พร้อมกินน้องทุกตัวเลย ครับ นะครับผม ท้องแก่ แม่นครับ นะครับ เอาไปเลี้ยงคราวเดียวก็ได้ผลผลิตแล้วครับพี่น้อง แม่นครับ บ่ต้องรอ ก่อนจะรับชมนะครับ เอา ฝากช่องทางติดต่อเบอร์โทรไว้นะครับ เบอร์โทรก็ 087 ครับผม 2378145 ครับผม ครับผม เฟซบุ๊กก็ห้อยไวกิ้งงัวงามเมืองน้ำดำครับผม ครับผม เบอร์โทรก็แอดไลน์เลยนะครับเนาะ แม่นครับผม ฝากกดติดตามเพจไว้กับ CCT Farm ครับ คันมีงัวมาใหม่เฮาก็ลงให้เบิ่งเรื่อยๆ ครับผม ครับผม CCT Farm นะครับเนาะ ครับผม แม่นครับ เดี๋ยวผมขึ้นรายละเอียดให้ใต้คลิปครับพี่น้อง แม่นครับ นะครับผม ผู้เบิ่งไปนำก็จดไว้ครับพี่น้อง มักตัวใด แม่นครับ พูดจาทักทายได้ทุกตัว ต่อรองได้ไว้นะครับพี่น้อง เดี๋ยวมาเบิ่งแม่แรกก่อน แม่นครับผม นะครับ ตัวนี้ท้องจักเดือนแล้วครับผม ตัวนี้ท้อง 8 เดือนแล้วครับ ท้อง 8 เดือนพี่น้องนะครับ แม่นครับ เอาเด่นๆ นะครับผม อ้ายเว้าสู่ฟังในแม่นี่เป็นจังได ตัวนี้ลักษณะมันดีครับผม เป็นงัวเทาโบดเข้มๆ เลยครับผม ครับผม พันธุกรรมยอดๆ เลยครับ เอา ตัวนี้ หนาอ้างลึกดีครับ เอาประกันท้องเนาะครับเนาะ แม่นครับผม เอาท้องพ่อใดอยู่ครับผม ท้องเจ้าโชคครับ CY 178 ครับผม เจ้าโชค CY 178 ตัวนี้ด้วยครับพี่น้อง เป็น แม่นครับผม พ่อพันธุ์จากโชคเนรมิตฟาร์มนะครับ แม่นครับ สายพันธุกรรมนะครับ 3X มิลเลียนครับพี่น้องนะครับผม เจ้าโชคนะครับ นี่ครับสาย CY ครับพี่น้อง แม่นครับ นะครับ ไผมัก CY 096 ตัวนี้ก็มาจากฟาร์ม CY คือกันครับพี่น้อง พันธุกรรมดีๆ ระดับโลกเลยนะครับผม ใบหลอดครบ แม่นครับ ประกันท้องให้พี่ให้น้องเฮาจักเดือนก่อนครับ 8 เดือนครับผม 8 เดือน อีก 1 เดือนคลอดเด้อครับพี่น้อง บ่ต้องรอโดนครับตัวนี้ เอา ไม่ต้องรอนาน ผลผลิต แม่นครับ ได้แน่นอนนะครับ แม่นครับ ผม สุดคุ้มแน่นอนพี่น้องแม่นี่นะครับ สำหรับผู้สนใจนะครับ ฟังราคาเปิดนะครับบัดนี้ หลาย ตัวนี้เปิดได้ 49,000 บาทครับ 49,000 บาทกับแม่ท้อง 8 เดือน ส่วนสูงประกันให้ 158 59 ครับ 158 59 ในท้องนี่ลูกตัวใดครับผม ลูกที่ 2 ครับผม ลูกที่ 2 คาท้องนะครับพี่น้อง แม่นครับ ไผมักนี่ครับ ปากใหญ่ๆ ขอบตาดำนะครับ แม่นครับ คลิปหูติด โบดเข้มๆ เลยครับ นะครับ ตัวนี้บ้านเฮาเอิ้นลูกกระทบเนาะ แม่นครับผม เฟรมใหญ่หนาลึกเด้อพี่น้อง ผมให้เบิ่งรอบๆ ตัวนะครับ ชีดดี ท้ายใหญ่นะครับ เอาพิจารณาเบิ่งไปนำกันครับพี่น้อง ชอบของดีของงาม มื้อนี้ห้อยไวกิ้งคือเก่านะครับ จัดให้ มายามใดบ่ผิดหวังนะครับ แม่นครับ งัวใหญ่ของเพิ่นเอามาฝากพี่ฝากน้องเฮา ผู้ใดไปเลี้ยงนี่ ผมบอกเลยว่าได้กลับมาเอาอีกรอบแน่นอนล่ะพี่น้องนะครับผม สุดคุ้ม เอาครับ นะครับ ให้มาเบิ่งซะก่อนนะครับ เบิ่งในคลิปแล้วบ่จุใจ ขี่รถมาเบิ่งกันก็ได้ แม่น หรือแอดไลน์ให้เพิ่นเปิดกล้องออกมายืนเบิ่งให้งามๆ แบบนี้ก็ได้ครับพี่น้องนะครับผม แต่มื้อนี้บ่าวว่าที่ก็ถ่ายให้เบิ่งแบบละเอียดเลยนะครับ แม่นครับ เอาราคาอีกรอบหนึ่งนะครับ เปิดไว้ที่ 49,000 บาทครับ 49,000 บาท งัวใหญ่ปานนี้พี่น้อง แม่นครับผม หาใส่ได้บ่ เอาแบบนี้เอาแบบใดเด้อครับพี่น้อง แม่นครับ นะครับ รถส่งมีให้เนาะครับเนาะ แม่นครับ ส่งฟรี ส่งฟรีทั่วภาคอีสานครับผม นะครับ คัน ถ้าเงินเขาก็คุยกันได้ครับผม คุยกันได้นะครับเนาะ แม่นครับผม เอาบางเทื่อเพิ่นว่ามันก็ไปส่งเองพุ้นล่ะพี่น้อง แม่นครับ นะครับ แต่ว่าส่วนมากก็ได้ไปส่งเองพุ้นล่ะครับ เอาเจอกันแน่นอนครับพี่น้องนะครับ แม่นครับ กันอยู่ในเขตบ่ไกลอีหลีนะครับผม เอาเดี๋ยวเบิ่งตัวต่อไปครับพี่น้อง แม่นครับ นี่ชอบใหญ่หนาลึกสไตล์เทาโบดราคาจับต้องได้ แม่นครับ 49,000 ท้อง 8 เดือนนะครับ ลูกสองคาท้องนะครับ แม่นครับ สาย CY นะครับผม เจ้าโชค CY 178 นะครับ ฝากไว้ครับพี่น้อง ตัวที่แรก เดี๋ยวไปเบิ่งตัวที่ 2 กันครับผม ตัวที่ 2 ตัวนี้ก็เป็นวัวท้องนะครับผม ท้องจักเดือนแล้วครับอ้ายตัวนี้ ท้อง 7 เดือนครับผม 7 เดือน ลูกที่ใดคาท้องครับผม ลูกที่ 2 คือกันครับ ลูกสองคาท้อง สายไผ แม่นครับ มักแบบแดงติดโบด แม่นครับ นะครับ เบิ่งหยิบเป็นเทาโบด ตัวนี้เป็นแดงโบด ส่วน แม่นครับ สูงร้อยเท่าไหร่ครับอ้าย ส่วนสูงสูสีกันครับ 158 59 คือกัน 158 159 เนาะ แม่นครับ สถานะตอนนี้ท้องเรียบร้อยเด้อครับพี่น้อง แม่นครับ นะครับ ใบเพชรดีกรี ใบเพชร ใบผสมนะ ขออภัยครับพี่น้อง ใบผสม ครับผม หลายท่านก็อยากจะได้ไปเก็บไว้ เพราะได้เป็นประวัติงัวครับพี่น้อง แม่นครับ เพิ่นผสมกับเจ้ามิสเตอร์ SS 568 ครับพี่น้อง สายลิโกแมนโซ C31 นะครับ ก็ถือว่าเป็นพ่อพันธุ์เฟรมใหญ่อีกตัวหนึ่งนะครับพี่น้อง ตัวนี้จากบุญน้อมฟาร์ม แม่นครับ ประกันท้องให้กี่เดือนนะครับ 7 เดือนครับผม 7 เดือน แม่นครับ นะครับผม 7 เดือน สูง 157 158 แม่นครับ นะครับ พี่น้องเอาไปเลี้ยงอีก 2 เดือนคลอดนะครับเนาะ แม่นครับผม เอาตัวนี้เด่นจังไดครับอ้าย ตัวนี้มัก ตัวนี้มักสีมันครับ มักสีเนาะ มักกระดูกมันครับ แต่ผมก็ว่า เป็นโพน หนาลึก ดีครับ บ่ต่างจากตัวเทาเด้อพี่น้อง หนาลึกบ่ต่างกันเลย แม่นครับ นะครับ ต่างกันแค่เรื่องสีเนาะครับเนาะ แม่นครับผม อายุครรภ์กับท้องกันแค่ ห่างกันแค่ เดือนเดียวครับ เดือนเดียว แม่นครับ นะครับพี่น้อง เอาไปเลี้ยงกะเดือนถึง 2 เดือนนี่ครับ สองตัวเลือกตัวใดก็ได้ครับพี่น้อง เลือกแม่เทา 49 แม่นครับ คันเลือกแม่นี่เปิดได้ไปได้ครับอ้าย เปิดได้ซ้ำกันครับ 49,000 ซ้ำกัน แม่นครับผม คันยกคู่ได้อ้าย ผมก็มักอยู่เด้ คันเงินประมาณถึงอยากได้เป็นคู่จังซี่ ก็คุยกันได้ครับ ราคาพิเศษให้เนาะ แม่นครับผม เอานะครับ มักตัวเทา 49 มักตัวนี้ก็ 49 แม่นครับ ตัวนี้ท้อง 7 เดือน แม่นครับ ตัวเทาท้อง 8 เดือนครับพี่น้อง แม่นครับผม สนใจทักทายพูดคุยมาได้ครับพี่น้องนะครับผม จากคอกห้อยไวกิ้งงัวงาม อำเภอนามน จังหวัดกาฬสินธุ์นะครับ ราคาส่ำกันนะพี่น้อง สองแม่ แม่นครับผม นะครับ หรือใครอยากได้อีกหนึ่งท้องนะครับ ตัวต่อไปนี่เป็นท้องสาวเนาะ ท้องสาวครับ ตัวต่อไปเป็นท้องสาวนะครับ หลายท่านอยากได้ ลูกสาวของซีไว นะครับ เอาขอสดก็นี่นะครับผม อยากได้ แม่นครับ เป็นแบบท้องสาวนะครับ เพราะได้เป็นแม่บอกแม่พันธุ์ไปต่อยอดอีกหลายชั่วลูกไปนะครับผม เดี๋ยวเบิ่งตัวที่สามพิจารณานำกันครับพี่น้อง สามท้องมื้อนี้มักแบบใด เดี๋ยวให้เลือกอีกหนึ่งตัว เพื่อประกอบการพิจารณาครับพี่น้อง เดี๋ยวไปเบิ่งกันนะครับผม เอาครับผม มาเบิ่งท้องที่สามนะครับ ตัวนี้ท้องที่สาม เอานะครับ ท้องจักเดือนแล้วครับอ้ายแม่นี่ ท้อง 4 เดือนกว่าแล้วครับ ท้อง 4 เดือนกว่า เป็นท้องแรกเนาะ ท้องแรกครับ เป็นสาวท้องแรกครับพี่น้อง ไผมักแดงสดสวยนะครับผม โบดครบเครื่องนะครับพี่น้อง แม่นี่นะครับ ส่วนสูงนี่ก็ประกันให้พี่น้องเฮาร้อยเท่าใดครับ 152 53 ครับ 152 ถึง 153 เป็นสาวท้องแรก 4 เดือน แม่นครับ นะครับ กับนิวสติงเนี่ยนะครับเนาะ แม่นครับ กับนิวสติงครับพี่น้อง ของกามปูฟาร์มนะครับผม เพิ่นเป็นลูกของ CY096 เอานะครับ ตัวนี้เป็นลูกสาว CY096 ท้องกับนิวสติง สายสติงเล่ 10/0 ครับพี่น้องนะครับผม พันธุกรรมงัวนอกนะครับ พ่อพันธุ์นำเข้าจากอเมริกาเด้อพี่น้อง เจ้านิวสติง แม่นครับ นะครับผม ของกามปูฟาร์มนะครับ ตัวนี้ประกันท้อง 4 เดือน แม่นครับ นะครับผม เหลี่ยมตัวดี ตอนนี้บ่มีหยังจะมองนะครับเนาะ แม่นครับผม เอา อยู่คอกฟาร์มนี่เพิ่นรับประกันให้พี่น้องดูแลจนฮอดหน้าคอกหน้าฟาร์มนะครับ ขนส่งแบบ VIP นะครับผม เรื่องการรับประกันนะครับ สบายใจได้ครับพี่น้อง ฟาร์มนี่เชื่อถือได้แน่นอนนะครับ ผู้กำลังหางัวไปเลี้ยงนะครับ มาเบิ่งซะก่อนก็ได้นะครับผม เอ้า ราคานะครับ บัดนี้แม่ที่สามนี่เปิดไว้ เปิดไว้ 45 ครับ 40,000 กับอีก 5,000 บาทสำหรับสาวท้องแรก แม่นครับ นะครับ เลือกเบิ่งครับพี่น้อง มักแบบใด มื้อนี้สามท้อง มีให้เลือกนะครับ ถูกใจตัวใด หรืออยากเหมาทั้งสามก็ดีแฮงดีครับพี่น้อง ได้ พี่น้องเอาไปเลี้ยงสาม พี่น้องสิได้งัวหกตัวนะครับผม เอา ตัวหนึ่งท้อง 8 ตัวหนึ่งท้อง 7 ตัวนี้ท้อง 4 เดือน แม่นครับ นะครับ พ่อพันธุ์นะครับ อเมริกันบราห์มันพันธุ์แท้ มีใบผสมให้ทุกตัว รับประกันตรวจท้องอัลตราซาวด์ มีคลิปให้ครบ แม่นครับ นะครับผม เอา ผู้ใดผู้สนใจก็มักชม กำลังหางัวท้องหญ้าหลายๆนะครับ นำไฮ่นำนาครับพี่น้อง เขียวๆแบบนี้ มาเอางัวไปเลี้ยงอีกเดือน 2 เดือน พี่น้องได้ผลผลิตนะครับผม เกี่ยวข้าวแล้วอยากแบ่งออกก็มีกำไรแน่นอนครับพี่น้อง ผมบอกเลยว่างัวท้องมีกำไรแน่นอนได้เนาะ แม่นครับ มีกำไรแน่นอนครับ ราคานี้ นี่ครับผม ราคานี่ แต่งัวแต่โตแม่มันโตเดียวนี่ก็ราคาดีแล้วครับพี่น้อง ลูกนี่คือกำไรแล้ว แม่นครับ นะครับ เดี๋ยวบ่ต่อยเบิ่ง ไผอยากเอาแบบลูกย่างนำก้นนะครับ แม่นครับ พี่น้องว่าเอามาฮอดนี่ อยากได้แบบลูกย่างนำก้นเลย มื้อนี้มีหนึ่งหนุ่มหล่อมากับแม่เพิ่นครับพี่น้อง หล่อๆ เท่ๆเลยพี่น้องนะครับ เอาไปเฮ็ดพ่อพันธุ์ เอาไปขุนก็ได้ครับพี่น้อง เดี๋ยวไปเบิ่งกันนะครับ สำหรับอีกหนึ่งหนุ่มหล่อกับแม่พันธุ์ครับพี่น้อง เดี๋ยวไปกับแม่เพิ่นนะครับผม ไปเบิ่งกันครับผม เอาครับผม เดี๋ยวมาเบิ่งหนุ่มหล่อนะครับผม กับแม่เพิ่นครับพี่น้อง นะครับผม ห้อยไวกิ้งว่ามื้อนี้สิเปิดแยกฝากพี่น้องเนาะ เนี่ยครับ เปิดแยกนะครับ สำหรับผู้อยากได้หนุ่มหล่อเอาไปเฮ็ดพ่อพันธุ์ แม่นครับ หรือไปขุน แล้วก็ผู้อยากได้เฉพาะแม่ที่ตั้งท้อง มื้อนี้เว้าราคาแยกกันเลยเนาะ ราคาแยกครับ นะครับผม ผู้ใดอยากได้ยกกะจั่งค่อยโทรมา เอามาเว้าลูกชายก่อน จักเดือนแล้วครับลูกชาย ลูกชาย 5 เดือนกว่าครับ ลูกชาย 5 เดือนกว่าๆ ลูกชาย นะครับ โตโน่ครับ ลูกชายเจ้าโตโน่ อายุ 5 เดือน 5 เดือนครับ นะครับผม ส่วนสูงผมว่ามี 130 บวกเนาะ แม่นครับ 130 บวก 130 บวกมีแน่นอนนะครับ ตัวนี้ลูกชายโตโน่นะครับผม นี่ครับแม่เพิ่นเด้อครับพี่น้อง แม่นครับ แม่ก็ท้องแล้วเนาะ แม่ท้องแล้วครับ นะครับผม เอ้า คันมักแต่ลูกแล้วบัดนี้อยากได้แต่ลูกชายเพิ่นนะครับ ลูกเจ้าโตโน่นี่นะครับ เปิดรับได้ครับผม เปิดไป 22,000 บาทครับ 22,000 บาทนะครับผม ลูกชายโตโน่ บัดนี้คันมักแม่นะครับ ผู้อยากได้งัวท้องไปเลี้ยงงบประมาณบ่หลาย แม่นครับ นะครับ แต่อยากได้งัวท้องไปเลี้ยง พอได้เป็นมูล พอได้เป็นนะครับ เอาไปกินหญ้านำไฮ่นำนานะครับ แม่ท้องจักเดือนแล้วครับ แม่ท้อง 2 เดือนกว่าครับ แม่ท้อง 2 เดือน ลูกที่ ลูกที่สองครับ สองคาท้องเนาะ แม่นครับ อันนี้ลูกแรกเพิ่นเด้อครับพี่น้อง แม่นลูกแรก หนุ่มน้อยลูกชายโตโน่ เห็นผลงานนะครับ เลยครับ เอา แม่เพิ่นท้องกับตัวใดครับตอนนี้ ท้องกับนิวสติงครับ เจ้านิวสติงนะครับ ของ แม่นครับ กามปูฟาร์มเด้อพี่น้อง แม่นครับ นะครับ ใหญ่ๆเลยพี่น้องนะครับ ตัวนี้ เอา แม่นี่เบิ่งนี่เป็นงัวโบดปะ โบสครับ เอาแม่เป็นโบสนะครับพี่น้อง แม่เป็นโบสนะครับ เบิ่งเครื่องดำนะครับผม นี่ครับพี่น้อง ครับ ใครสนใจนะครับ ประกันท้องจักเดือนครับ 2 เดือนกว่าครับ 2 เดือนกว่านะครับผม กับเจ้านิวสติง ใบหลอดครบด้วยครับพี่น้อง กับเจ้านิวสติงนะครับ เอา ราคาเด้ครับอันนี้ ตัวแม่มันนี่เปิดไว้ 29,000 บาทครับ แม่ 29,000 ลูกเลยครับ 22,000 บาทครับ 22,000 บาท อยากได้ยกคู่ก็จั่งว่ากัน แม่นครับ มื้อนี้เว้าราคา หลายท่านก็ แม่น งบประมาณบ่หลายก็อยากได้แต่ลูก แม่น หรือว่าไผอยากได้แบบแม่ท้อง ครับ ก็อยากได้แต่แม่นะครับผม ก็ได้ครับ อันนี้เว้าราคาแยกกัน ไผอยากร่วม ได้ เดี๋ยวโทรมาคุยหลังไมค์เนาะ แม่นครับผม เอาสนใจนะครับ แต่ละตัวบ่ว่าจะเป็นแม่ท้องนะครับ สายเท่าใหญ่ๆ บิ๊กๆ ครับพี่น้อง แม่นั่นนะครับผม หรืออยากได้แม่ลูกนะครับผม เอาคู่ก็ได้ เว้าราคาแยกสู่ฟังแล้วพี่น้อง ว่านะครับผม ครับ เอาซื้อสองได้สาม แม่นครับ หรืออยากแยกเอาแต่แม่ไปเลี้ยง ครับผม 29,000 แม่นครับ เอาตัวนี้ลูกชาย 22,000 บาทครับ 22,000 บาทครับพี่น้องนะครับผม หรืออยากได้งัวท้องคุณพี่น้อง แดงๆ โบดๆ มีอีกสองสาวนะครับ แม่ท้องนะครับ พูดคุยทักทาย ราคาทุกตัวมาต่อรองเอานะครับเนาะ แม่นครับผม ต่อรองได้ทุก เอา โทรหาเบอร์ใดก็ครับผม เบอร์โทรเขาก็ 087 ครับผม ครับผม 2378145 ครับผม แอดไลน์เบอร์นี้เนาะ แม่นครับผม แอดไลน์ เฟซบุ๊กเลยครับ เฟซบุ๊กก็ห้อยไวกิ้งงัวงามเมืองน้ำดำครับผม เอาผู้อยู่บ่ไกลนะครับ มีเวลา แม่น นะครับผม แล้วไฮ่แล้วนาแล้ว ขี่รถมาเบิ่งก็ได้ เบิ่งคลิปแล้ว แม่นครับ นะครับ โทรมาสอบถามเส้นทางมาบ่ยากครับพี่น้อง ปักหมุดมาฮอดอำเภอนามน แม่นครับ ฟาร์มงัวลาวติดอยู่ในตัวอำเภอนี่ล่ะพี่น้อง ออกจากตัวอำเภอมาบ่ฮอด 400-500 เมตรเนาะ แม่นครับ ฮอดคอกลาวเลยพี่น้อง มาง่ายๆ ครับ บ่าวว่าที่มากก็มาง่ายๆ นะครับ ก็ถือว่าฝากไว้อีกหนึ่งของหนึ่งฟาร์ม ของดีงัวงามจากคอกห้อยไวกิ้งนะครับ อำเภอนามน จังหวัดกาฬสินธุ์ สำหรับ EP นี้ก็ฝากไว้ครับพี่น้องนะครับผม ของดีมีคุณภาพแบบนี้ ให้พี่น้องเฮาได้สบายใจได้ แล้วก็ราคา ผมบอกเลยว่าเป็นราคาเกษตรกรโดยแท้จริงนะครับเนาะ แม่นครับผม เอานะครับผม คนเลี้ยงงัวเพิ่นก็แบ่งกันเอง แม่นครับ นะครับ ผู้เอาไปเลี้ยงก็สบายใจได้นะครับผม ดูแลหลังการขายนะครับ รับประกันให้ทุกท่านเนาะ รับประกันทุกตัวครับ รับประกันทุกตำหนิครับ ครับผม เอา EP นี้ก็จากลาพี่น้องไปส่ำนี้ ขอบคุณ FC ทุกท่าน อย่าลืมกดไลค์กดแชร์ด้วยพี่น้อง ขอบคุณห้อยไวกิ้งงัวงามนะครับ เมืองน้ำดำนะครับ จากลาพี่น้องไปส่ำนี้นะครับผม สวัสดีครับ ขอบคุณครับ